চার কাপ লইয়া বই থাকছে। আমি তিনবার কইয়ারলাম যাওয়ার লাগি, যায় না। আমিও যাইরাম দুইটা, তুমি থাকো চার কাপ লইয়া অনো। হকলে খাই না, আটার আন্তাজর একলা জটা। মুড়ে মুড়ে টেম্পু চালা, আমরা দেখলে হরতাল না। না, না, বাবার ঘরো ভাই, আমি ইখান মানলাম না। তুমি কইন্যা দেখা লাগতো না, আমি উকিল ধরমু নে। কইছি তো মা, আমার চকুর সামনে থাকি যাগি, তোরে যেন আর আমার ঘরো দেখি না। ভাইর বউ এগুলো প্রেম করা লুকাই লুকাই, আস্তা দেশর মানষে জানের। হকলে গাঁওত কানাকানি আনাআনি অর, ইতা খবর তার আমি কান লাগাই হুনা লাগে না, বাতাসে আমার কানো আয়। ব্যবস্থা আমারটা, তুই তোমারটা করো, যাও। ওই, ওই। ও আম্মা, আম্মা, বাবা আছেন গো? ইতারে ফুত, কিতা অইছে, কও চাই। ভাবি কই? ঘরো ভাবিরে দি দেখলাম না। ভাবিরে কও আমার লাগি নাস্তা লইতে, আমি মুখ ধুই আইরাম। ইগুর কথা মাতিস না, মুখ ধুই আইগি, আমি নাস্তা রেডি কররাম। ও আম্মা, ভাবি থাকতে তুমি এখানে নাস্তা লইতে আইবা, মাই কও চাই। ভাবিরে কও দিবা না নাস্তা। আচ্ছা রে বাবা, তুই ইতা বুঝতে না, যা মুখ ধোয়া যা তুই। কেনে? ইগু একটা অলক্ষী, ইগুর মাত মাতিস না, আমি নাস্তা বানাই। আরে হুনো আম্মা, অলক্ষী কওয়া পারে না ইতা, বুঝছো নি? ইতা কইও না, ভাবি হুনলে মনে মনে কষ্ট পাইতা। আচ্ছা, তুমি ঘরো যাও, গিয়া নাস্তা কও, ভাবি আচ্ছা, দিতা। যাও, তুমি মুখ ধোয়া যাও। তুমি ইতা বুঝবা কিতা? আমি বুঝরাম, আমার ভিতর জ্বলে। এ বাক্কা সময় গেল, এখনো খোঁজ নাই, বুঝি না কই গেল ইয়া। তা ফোনও দে না, মারতে মারতে মনে হয় ফোন দিলাইছে। হ্যালো, কই তুমি? ইয়াল্লা, আবার পথে? তা আবার পথে কই? আমি তো চাইরুম গা চাইরাম, পথ তো কুনুগা দেখি না তোমার। আমি তো তিন রাস্তার মুড়ো, বুবাত কোনো। ইয়াল্লা, ইয়াল্লা, আচ্ছা, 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 আচ্ছা। জানলে তো আর ই ফোন দইরা তোমার ই টেকা গুনতা খাইলাম না নে, মনে হয় তোমার সমস্যা কিতা? টেকা খাইছো, টেকা দিবায়, আবার তুমিও তো দিবায়। তুমি তো জানরায় তোমার লাগি কত সময় ধরি আমি অপেক্ষা কররাম, তো ইখান তো বুঝো আইলে তোমারে না দেখলে আমার দিন দুনিয়া আন্দাই না, দিন দুনিয়া না, দিন দুনিয়া এক কথা, অখন কত অইলো গিয়া, মানষে কয় যে একটা কথা আছে না নি, যে অপেক্ষার চাইতে মৃত্যু বালা। কতটুকু অপেক্ষা করছি তোমার লাগি, ইখান তো বুঝরায়। ও সোনা মাই মাই গো, তুমি আমার লাগি অপেক্ষা করতায় না, তে কার লাগি অপেক্ষা করতায়? তুমি এত মাত মাতো, মাততে তো মনটা হারাইলাইছো। আচ্ছা, বালা কথা, এখন কও তুমি আমারে কিতার লাগি ডাকছো? অউ যে তুমি জিকাইলা এখান কথা, যে কিতার লাগি তোমারে ডাকছি, কেন তুমি জানো না যে তোমারে আমি কিতার লাগি ডাকি? কও, না কইলে বুঝমু কিলা? ইখান জানো তো, আমার জানে খুব বেশি টানে তোমার লাগি, বুঝছো নি? রাইত অইলে আর ঘুম অয় না, আরে খালি স্বপ্নে খালি তোমারে দেখি, আর বাস্তবে তো আর চকুত ঝাপসা ঝাপসা লাগে, হুনো। ঝাপসা লাগে, বুঝছি, আমারে দেখো। আচ্ছা, বালা, বালা। অখন অইলো গিয়া তোমারে ডাকছি অউ কারণর লাগি যে প্রেম তো আসলে বাক্কা দিন বয়স অই গেছে, প্রেমর বয়স মনে কয় রাইত জিততা হিসাব করলে, কিন্তু মুখখান তো তোমার এখনো দেখলাম না। আমি চোখ দেখিয়াও পাগল, আর সামনে মুখ দেখার আশায় তো আছি, দেখমু একদিন। ও, তে যেখানো আছো ওখান থাকি যাও। চোখ দেখিয়া যদি ফের প্রেমে পড়া হয়, তাহলে এটাই দেখো, মানে ওগুলো হয় প্রেম। তো আপনি যেহেতু আমার, মানে চোখ দেখিয়া প্রেমে পড়ছো, তো ওগু থাকি যাও, সামনে মুখ দেখার, মুখ তো দেখার সময় অবশ্যই আইবো। আইবো। তো অখন আইবো, কিছু আগুয়াই যায় না নি, বাবা, বিয়া শাদির বিষয়ে, দেখো চাই। তুমি আগুয়াও, আমি আগুয়াইতাম। দেখরায় নি বেতারার কাম, দিনও আগুইতায় দেখো, রাস্তার মাঝে বইয়া সম্পর্ক করে। মাইনষে দেখে ইতা সমাজটা নষ্ট করি নিবো, গ্রামটা। এমনকি মেম্বার অইছে গেছে, কইতাম অইবো গিয়া। তুমি যদি সুযোগ দাও, তো আমি পাঠাইতাম। তুমি খালি ওইটায় রাজি, আর আমি লইয়া যাইতাম তোমার বাড়িত কাজি, বুঝছো নি? তে আর দেরি কিতার? যাওগি না কেনে? ইয়াল্লা, দুই আমার তো মনে হয় না যে আমার আম্মা একবার তো কও চাইন, দুই চোখে চোখ রেখে বলো না, বলো, একবার তো বলো। তুমি বলিলাও, আমি কেমনে বলবার? রে দুর্গতি, কিতা কথা, তখন যাইতাম নি? তুমি জানো কিতা করবায়? আচ্ছা, এখন শেষ কথা কইয়া যাই, আমি কিন্তু ফাটাইমু, বুঝছো নি? কারে ফাটাইবায়? আমি, আমার ময় মুরব্বি দুই তিনজন ফাটাইমু, ফাটানির পরে যদি তা তোমরা এরা বেড়াছেড়া করে নিবা, তুমি বুঝছো? না, না, বেড়াছেড়া করতো কেনে? আমার আম্মা আব্বা আমি যখন কইমু ওখানে। আর তোমারে না পাইলে আসলে আমার দিন দিনে আন্দাজ আর কইতাম, কিতা যাইরাম। ওই যে আর ডায়লগ সামনে মারাইবার, এখন কই দিতে যাও। আচ্ছা, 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 তুমি যাও গিয়া, আর আমিও যাইরাম গি। ওকে। যাও গিয়া, কেউ দেখে না, না, অনলাইনে দেখা। এ বেটি, এই যে না খাইয়া ঘুমাই যাইবো মাই, ঘড়ি 11:30টা, রান্না করো যাও গিয়া, রান্ধো কি গিয়া, আমার ফুয়া আইরো খাইতো। আম্মা, আসলে আমার শরীরটা এতটা ভালা নায়, এর লাগি আমি হুতি থাকছি। যদি আম্মা তুমি রান্দাটা বওয়াইলিতায়। দেখরায়নি জমিদারর ফুরির মাত হুনরায়নি? আমারে রান্দার অর্ডার দে, আমি রানতাম গিয়া। আমার ফুয়া তো খাইছস ও খাইছস, আবার রাত 7:45 বই থাকছস, সংসারর কাম কেগে করতো? আমি করতাম নি? অইছে গো মাই যাও, অত মন খারাপ করিয়া চলতো নায়। আমার ফুয়ারে তো খাইছো, খাইছো, অখন রান্দা বান্দা করোগি গিয়া। লড়তে সরো না। যাও যে রান্দোগি গিয়া, আমার ফুয়া আইবো। মানুষটাও রইল না, আর আমার লাগি দুর্গতিটা বাড়াইয়া গেল। হায় রে বাবার ভাই, একলা জানি মানুষ। এগু মাত্র। আচ্ছা, দয়া পানি অইছে, মাছও নাই। ছোট ছোট মাছ। সেঙ্গো টাকি একটা উঠছে। আর বেটার ফুকনি দিলাম। মাত বনিবা শোনা। আগর লাখান শক্তি বক্তিও নাই। আগর তো নাই নাই রে। খাওনি একটা ঘর বাড়ি চাইলিছে। এইসব টেকার ওষুধ খাই। খাওনি তো কমন না। ওটা আরো একটা সেং উঠি গেছে। ভাগ্য দেখা যাক ভালা রে, আরো একটা সেং। আখানি দেখি কি লাগে রে বা। ও, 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 কিতা, ও, কিতা? আরে বাবা, তাইকে আরো তিন বিপদ। এ বেটা, এ বেটা, ভাই নে বেটা বাবা, এ বেটা, ফুত ভাই নে বে। ইয়াল্লা রে বা, ভাই নে বে। একটা বাঁচাই দিছে রে বা। এ বেটা, ফুত ভাই নে বে। ও, কিতা লম্বা লগিয়া রাইছি, পর দিছে, আর কিতা কই রে ফুত রে? ও ভাই দে রে, আমার ফুরির বাড়ি যাইতাম বেটা। ও ভাই দে, ও ভাই নে বেটা। ইয়াল্লা, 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 মারি লিছে, মারি লিছে, মারি লিছে। উবা বেটা। আর কই না। জুকে উকে ধরবো নি? ধরতে না তো। আচ্ছা রে ফুত, চা কইলো। দিমনে পরের বার আইলে টেকা পয়সা। আচ্ছা বেটা, তোর বেটা, ইয়াল্লা, দুদু জুকে ধরে ফুরির বাড়ি যাইতাম রে বা। হায় রে, হায় রে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তে কিতা করা, ভালা আছো নি? আর কই যাইতায় বা সুরত ভাই? ও তো দেখরার কি পাঞ্জাবি লাগাইছো রে বা। সবর ভাই, আমি যাইতাম আর আমার ফুরির বাড়ি। আমার দামান গুতা মারা গেছে, ফুরি গুতা বহুত কষ্টর মাঝে আছে, বাক্কা দিন ধরি আমি দেখছি না। মা মরা ফুরি গুতা, আমার কলজা উলজা জ্বলি যার, আমার ফুরি গুতা দেখছি না। ও যাইতাম দেখাত, এত পানি অইছে দেশর মাঝে, হায় রে বাবা রে। কিতা করবা রে ভাই কওছাইন? হায়াত মউতর কথা কওয়া যায় না কওছাইন। আমারও তো জোয়ান থাকতে বউ গুতা মরি গেল। বাদে আমার ফুয়া গুতা অইল রে বা। কিতা মাতো বা? ও মরা দে ফুয়া অইব কিলা বা? না, মুখ ফিসকিয়া বার অই গেছে রে বা। মুখ ফিসকিয়া না, বুঝছি, বুঝছি, বুঝছি। বুঝতে না নি? তখন যাইতায় কই তুমি? কত মাছ মারা বার অইলাম রে বা, একটা মাছ মারতাম। হ্যাঁ, মা বুঝ, পানির কথা কইরা রে বা। দেখরায় নি কি হারে পানি বাড়ের। ওরে বা, আমি তো জুক ডরাই রে বা, সুরত আইলে জুক ডরাই, আমি চিন্তা উন্তা কররাম জুকে উকে নি আমারে ধরে, বুঝছো নি? আর যাইগি রে, আমার লেট অই যার, আমার ফুরি গুতা দেখাত যাইতাম। না, উবা রে বা, বুঝছো নি? তোরা দরকার আছে তোমার লগে। কিতা দরকার? তাড়াতাড়ি কইরা, আমার তো টাইম নাই তো। ওই দেখো, গরিব তো যাইছি আমি ফালাইয়া রে বা। এ, আর তো কান্দো লইলাও রে বা। না, না, বইয়া মাততাম অইব রে বা। বইয়া না, বইয়া মাতিলাও না খানে। না, বউ, তোমার বউ। না রে বা, অখান আমি কইতাম চাইরাম যে, ও বয়সো যদি বিয়া করি, মানষে কিতা কইব? মানষে তো আমার দুঃখখান বুঝতো নায়। বরং আমারে লইয়া আরো ঠাট্টা করবো, বুঝছো নি? কইবো, "জোয়ান ফুয়া ঘরো।" কিন্তু দুঃখখান তো বুঝতো নায়, কেনে বিয়া করতাম? কারণ আছে, জোয়ান ফুয়ায় তো বিয়া তো করে না, জানি? তো বুড়া বেটা বিয়া করতে অইব, বুড়া বেটা খাইতে অইব না, দুই দিন বাদে দিনে শীত অইয়া দিনে ঠান্ডায় আতো ফাবাই নিব, কে দিত টিপাইয়া, আতো টিপাইয়া, ও বউয়ে দিব, ফুয়ায় দিব নি, ফুয়ার বউয়ে দিব নি টিপাইয়া। ওর মত করো, তুমি বিয়া করতায় না, ফুয়া বিয়া করতায়। না রে ভাই, না, না, ইতা কিতা কস? অখন কি অউ বয়সো যদি বিয়া করি, তে আমার মান সম্মান লইয়া টান পড়বো, জোয়ান ফুয়া ঘরো। অখন কি আমার লাগি নায়, আমার ফুয়াগুতার লাগি কইন্যা দেখ রে ভাই। বালা কইন্যা, বালা কইন্যা তো আছে, ফুয়ারে বিয়া করাইতায়, ইগু বালা কথা, ঠিক আছে। তে কইন্যা এগু দেখমু না আমি। হুনো, আমি যাইগি তো, বুঝছো নি? আর তুমি যেখান কইছো, ইটা মন দিয়া দেখমু নে, কুনু টেনশন করিও না। অখন তো আমার ভিতর জ্বলি যার, আমার ফুরিগুতারে গিয়া দেখতাম অইবো, টাইম নাই, আরো গপ করলাম নে তুমার লগে। বুঝছি রে ভাই, আমি তুমার আশায় থাকলাম, বুঝছো নি? ফুয়াগুতারে বিয়া করাইতাম আর হুনো, বালা কইন্যা অইতো, যাতে মা মরা ফুয়াগুতারে বা আমার যাতে কুনু কষ্ট দেয় না। এমন কইন্যা দিমু মিলাইয়া, বুঝছো নি? তুমারে খেজমত করতো, ফুয়ারে খেজমত করতো, মাটির মতন ফুরি এগু দিমু কইন্যা, লাল টকটকা সুন্দর। আর অখন আমি যাইগি, বুঝছো নি? আচ্ছা। আর মাছ মারা যাইতা, ইটা রান্ধো অন্ধ কিরা, ইটা ফুয়ায় রান্ধে না তুমি রান্ধো? না বা, আমার সোনার টুকরা ফুয়া, আমি ফুয়ারে কষ্ট করাইমু নি? আমি যতটুকু পারি রে বাবা, ভাই, আমার বাবাগুতারে খাওয়াই, বুঝছো নি? আচ্ছা, তে যাও, ফুয়ারে আমার একদিন, আচ্ছা, দেখমু না আমি, আচ্ছা, একদিন দেখছিলাম আমি। ফাটাইমু নে। আচ্ছা, তে আমি যাইগি? আচ্ছা, তে যাও। আচ্ছা, যাও। সকাল কষ্ট করে রে বা, আমিও তো মরছি রে বা, আমিও মরছি। আমিও মরছি, ফুরিগুতারে বিয়া দিয়া। এই, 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 যাইও, হ্যাঁ? আচ্ছা, আচ্ছা, ওকে। পানি আর গরম, ওই নাই উল্টাইয়া মরি যা, শরীর টরীর জ্বলি যা। আর এত দূরই রিস্কা ঘাট কিচ্ছু মিলের না, এই পেট পানির মাঝে রিস্কাও মিলে না। সামনে দোকান উকান পাইলে লইমু নে কিচ্ছু আমি। বুঝছো নি বা? ওদের অন্য আন্তাজ আলী আর মোল্লা বাড়ির ফুরি, বুঝছো নি? ওটায় তো গেরাম নষ্ট করিলা সম্পর্ক। ও মেম্বার ভাইসাবর গেছে লইয়া আইছি, বিচার দিতা করে। ও তুমারে লগে লইয়া আইলাম, তুমি একটু সহযোগিতা করলা। তে আমি থাকতে, আমি তো যুব সমাজ গেরামর থাকতে নষ্ট অইতে দিতাম না, মেম্বার অইছে যাইমু, জি, আমরা দোকান মাতমু, তুমিও আমার লগে আও। জি, এলাই আপনারে লইয়া আইলাম মেম্বার ভাইসাবর গেছে, আপনার কথা গুরুত্ব অইবো আমার থাকি বেশি। আচ্ছা, মাতমু নে দোকান গিয়া আও। আউক্কা। ও মেম্বার ভাইসাব, বাড়িত নি? মেম্বার ভাইসাব, বাবা। আমি চিকন আলী বা। ও, চিকন আলী রে ভাই, বও, আমি আইরাম, তাই ভাই দিব। কিতা রে ভাই, কওছাইন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, কিতা ভালা নি? আচ্ছা রে ভাই, চিকন আলী, কওছাইন, কিতার লাগি বাইরে গেছে, সকালে সময় আইছে। আচ্ছা, আইলাম, ও ভাইরে লইয়া। ও যে আন্তাজ আলী যে নাই, আর ও যে মোল্লা বাড়ির ফুরিয়ে, এ তো গেরাম নষ্ট করি দিলা। কিতা রে ভাই, কিতা করছে তারা? তারা দুগে তো আমরা দেখছি সম্পর্ক করে, বুঝছো? ও এর লাগি আপনার কাছে আইলাম, ও ভাইসাবরে লইয়া। ইতা যদি গেরাম নষ্ট করিলে মোল্লা বাড়ির ফুরিয়ে। আচ্ছা, তো তুমি যখন ভাইর গেছে আইছো, ইতা লইয়া আর কেউর লগে মাতামাতি করিও না, ভাই ইটা দেখরাম, বুঝছো না? মাতামাতি করলে বুঝো না নি, গাঁও চলে যাবো, অখন তো বুঝরায়। আমি ইটা দেখিয়া দিমু নি। ইটা মেম্বার নি? জি অয়। মেম্বার যে থাকো, তুই ইতা সমস্ত ব্যবহার তো চলে যেতে না, আমি তো জানি না, অখন যখন যেহেতু আপনারা আমারে কইছইন, আমি ইটা একটা ব্যবস্থা যারা আমারে পাইয়া কইছে, "ভাই, তুমি যদি লগে আও, তাইলে ভালা অইবো, তুমি দোকানটা মাতবা না, মেম্বার আমার কথা বুঝি মিলে না।" মানে আপনারা কইলাম, ভালা যদি বুঝইন তো, অর্থাৎ বিকালে দেখিয়া দিলেন যেন, ইটা যেন আর আমরা শুনি না। আচ্ছা, ঠিক আছে, আমি মেম্বার থাকা অবস্থায় ইটা গ্রামো আমি অইতে দিতাম না। যে কারণ তোমার ভাইসাব, বাড়ি ইটা তো দেখিয়া আরো দুইজন নষ্ট অইবো। আচ্ছা, বুঝছি তো, তোমার তান কথা আমি বুঝছি। ঠিক আছে, এখন তোমরা চা খাইয়া যাইবা নে? জি না, জি না, চা খাইতাম না এখন। জি না, আমরা কাজ আছে। ও ভাইসাবরে লইয়া আইছি, জুরে দুইটা, ভাই, আচ্ছা, আচ্ছা, তো ঠিক আছে। বুঝছেন? আমি এটা যাই কি ভাইসাব? আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তাইর মুখ ফুটি গেছে, তাই খালি মুখে মুখে তর্ক করে। আজকে তাইর একদিন কি আমার একদিন। তাই যে যে করে। আলো, এ বেটি আলো। আসসালামু আলাইকুম। ভালা আছো নি? ওয়ালাইকুম সালাম। বিয়াই নি, কিতা কররায়? জি না, আছি ভালা। আইলাম আর কি, তোমার ফুরিগুতা দেখতাম, বুঝছো নি? বাক্কা দিন ধরি আমার ফুরিগুতা দেখছি না, জানে টানে। আচ্ছা, দেখবায় নে বও। ও, আছইন তো আপনে ভালা? কিতা কররায়? আছি ভালা। তুমি তো ভালা থাকবায়, ও তোমার ভালা থাকার কথা। ফুরি এগু দিছো অশান্তি। আমার ফুয়া এগু খাইছে, অনে খাড়া অইছে, আমারেও খাইতো। বিয়াইন বুঝলাম না, ইতা কিতা কইন, আমি তো দাঁড়া দিশা পাইরাম না কিচ্ছু। আল্লার মাল আল্লায় নিছইন, আমার ফুরি ইনো দুষ করছে নি কিচ্ছু? ইনো দুষর কিচ্ছু আছে না আমার ফুরি? আচ্ছা, আর তোমার কাম নাই, তো প্রশংসা কররায় ফুরির। কই বেটি আলো? ও ভাই, আও বেটি। কিতা আম্মা? ও, তোমার বাবা আইছইন, ও ভাই, আও। হ্যাঁ, আব্বা আইছইন নি? আব্বা, তুমি কোন সময় আইলায়? ওই চা একবার খাম নাই, যাও, চা লইয়া আও গিয়া। বাপর লাগি চা লইয়া আও গি, যাও। কিতা বেটি, উবাইতা আছো দেখি বও? যাইরাম আম্মা। যাও। ফুরি এগু দিয়া তো ছুটাই না আমার ঘরর মাঝে। আমার ঘরর বারে নি মুন্ডু লাগাইলা তোমার ফুরি আই। আচ্ছা বিয়াইন, আমি যাইগি, চা আর খাইরাম না, আমার অশান্তি লাগে। আচ্ছা, বেন, আমি যাই গি। আচ্ছা, যাও। চা খাইতে আইছো। চা লাগতো নায় তো, তোমার বাপ গেছইন গি, চা খাইতা নায়, যাও চার কাপ লইয়া। নে তো, নে কাপ। উবাই চাই রইছো কিতা? যাও, ঘরো যাও। দেখরায় নি কত বড় বেয়াদব ফুরি, চার কাপ লইয়া উবাই থাকছে। আমি তিনবার কইয়া আরলাম যাওয়ার লাগি, যায় না। আমিও যাইরাম গি উঠিয়া, তুমি থাকো চার কাপ লইয়া অনো। দেখো, আব্বা আইলা চা খাইলা। মানুষর কপাল যদি খারাপ অয়, তাইলে চাইরো মুখাদি খারাপ অয়। কিতা করমু? আমার কপাল খারাপ, আমি কেউরে দুষিয়া লাভ নাই। বাপগুতা আইলা, তাও আবার অপমানে অবহেলায় গেলাগি। আরে প্রেমে আমার স্বাদ মিটাইলার রে, এক প্রেম করছিলাম নি। জয়বারও আমার লগে দেখা করাত আধা ঘন্টা, 1 ঘন্টা, 2 ঘন্টা বওয়াইয়া থুই রাখে গাছর তলে। ইয়া মাবুদ, ই কিতা রে, বুঝলাম না। আইবো কোন সময় কইলো ফোন। ওই দেখো, দেখো, মাততে না মাততে হাজির। হায় রে দুর্গতি, অখন কথা অইলো গিয়া, তুমি কোন সময় আমারে ফোন দিয়া কইছো যে আমি বাড়ি বার অইছিলাম, তো অত সময় লাগে বার অইতে? জি? অত সময় লাগে নি বার অইতে আমার অখান? জি সাব, এত সময় লাগে। কারণ ঘর তনে বার অইয়া দেখি আব্বা। ও সোনা মাই গো, বাদেও আব্বা আবার কইন, "এ বেটি, কই যাইতে আমার আগো মাই?" তাইন এটেটি মেটমেটে কথা কইলা, ওখান বুঝ দেওয়া লাগলো। ও বুড়া বেটার খেয়াল কিতা, আমার প্রেম অখান আধাখানো লকটাইলতা নাকি, তাই কেমন দুর্গতি লাগাইলা। তাইন আর সময় পাইলা না নি বার অইবার, এইবার আমি অত সময় ধরি অনো উবাত। না। আইছইন না দেখি তো কইরা। কিতা লাগি ডাকছো আনো? ডাকছি তোমারে, অখন কই দিম, তোমার মুখখান তো দেখি, দেখাও না নি মুখখান। ইস না ভাই, আসানি, আমার মুখ দেখতে অইলে কতরে দাফ তোমার আগে যাওয়া লাগবো, কেন জানো নি? ও, আমি কিতা অখন করলাম না কইতাছি, আমি তো রাজি থাকবো। না, দাফ আগে তুই ভাই, তুমি রে গো, উরাত দেখাই দেখাই আমার ভব নদী পার করায়, পয়লা দেখাইলায় চউখ, অখন দেখাও কপাল, কতদিন বাদে নাক, কোন দিন যে কান দেখাইবা, আল্লায় জানে। কোন দুর্গতি। তুমি দেখতে অইলে তোমার দাফ আগুয়াইন লাগবো, নাইলে ওই দেখতে আর যায় না আমারে। অখন দেখো, দেখার একটা ব্যবস্থা করিলেই তো না। তোমার কিতা 12 মাস কিতা ওলা চৈত কাতি 12 মাস যাইতো কি না কিতা? আন্তাজ আলী? কে? ইনো কিতা দিনে দুপুরে? কিতা অইছে? ইনো কিতা? চিকন আইলে যেটা কইছে, ইটা তো আছাউ কইছে। তুমি দিনে দুপুরে এক মহিলারে লইয়া যখন চক্কর মারো, আর ই কে? হ্যাঁ? তোমার করা ইটা উচিত না দিনে দুপুরে। তোমার একটা ব্যবস্থা আমি নেওয়া লাগবো। কিতা ব্যবস্থা নিতে? ইনো ই কে, ই আমার প্রেমিকা, তোমার সমস্যা কিতা? তে লাগি দিনে দুপুরে নি রাস্তাঘাটে? ইটা কিতা করো আমি দিনে দুপুরে? গাঁওর ইজ্জত মারিলে না তুমি। বুঝলাম না, তোমার গ্রামর তো তোমার দেখা দেখি আরো তিনজন নষ্ট অইবো, এই মেলা যদি তুমি দিনে দুপুরে যা করো। তুমি যা করো, ইটা ঠিক করো না। তোমার মাতর কোয়ালিটি পাইলাম না, বুঝছো? কিতা কোয়ালিটি পাইতা তুমি? মেম্বার সাব, মাতরাম না কেনে জানো নি, আপনে মেম্বারর লাগি। হকলে খাই না, আটার আন্তাজর একলা জটা। মুড়ে মুড়ে টেম্পু চালাও, আমরা দেখলে হরতাল নাই। কিতা মুড়ে মুড়ে চালাইছি টেম্পু? তুমি আমার ব্যবস্থা জানি, তার নিজর ব্যবস্থা আগে ঠিক করো। নিজে কিতা? বাইর বউ এগুলো প্রেম করা লুকাই লুকাই, আস্তা দেশর মানষে জানে। হকলে গাঁওত কানা কানি আনা আনি, ইতা খবর তার আমি কান লাগাই হুনা লাগে না, বাতাসে আমার কানো খায়। ব্যবস্থা আমারটা, তুই তোমারটা করো, যাও। ওই, ওই, কিছু কিছু মানষে না নি, নিজর ঘরো ইয়ে তো ইয়া, পরর ঘর তো খায়। বালা দেখতে পারে না, চায় না। মেম্বার সাব, যাও কি? মনে করছো না, না, যাও কি? ইলা তুমি যেলা, আমরা ওলা। আমরা প্রেমো বাধা মারিচ্ছ তুমি। দেখরায়নি, দেখরায়নি। ইটা মধুর মা। কিরে? ইটা সুন্দর। আইসো না, আমরাটা ঠিক করে দিতা। আমরাটা আইসেন ঠিক করে দিতা। নিজে ঠিক অইয়া আরো। আর যারা কথা কয় না নি। আরে গো। ও, এরার লাগি আমরা প্রেমটা আগুয়ার না, আগুয়ার না। পায় দাফে দাফে গিয়ে তো কোথায়? কি জাত সুন্দর মাত আইছিল। মন তাই গেছি কি কলতা? খালি, খালি। আর আখাম নাই আবার। অখন তুমি কই যাইতায়? আমি অখন কুনু যাইতাম না, অখন আমি যাইমু গি বাজারো, অখন তুমি এক কাম করো। আমি যেলা যেটা ম্যানেজ কইরা তারারে ফাটাইমু না আমরা। আর বিয়া শাদিত মনে অইলে তোমার ফ্যামিলির গত যদি কুনু সমস্যা তারা করে, বাদ বাকি তোমার দায়িত্ব, তুমি এরা রাজি করাই। ওকে, কারে রাজি করাইতাম আম্মা আব্বা ছাড়া? আর যদি রাজি বাজি না অয়, অন্য হল, তে আর আমরা নিজে নিজে কাজি রাখিয়া ব্যবস্থা করিলাম নে। কিতা করবো না, তো এখন তারা এখন চলতে পারতাম না। যাই। একটা আসি আরো, দাঁত পা হইলে দাঁত তো দেখা যার না, কোন দিন দেখ মায়ের দুর্গতিও দুর্গতি যাই কি? এই যে দেখ মনে, আমরা তো প্রেমটা পবিত্র না নি, পবিত্র হিসাবে রাখো, কিন্তু বিয়ার আগে আর দেখতাম নায়, বিয়া বাদে দেখমু, কথা দিলাম, যাইগি। দেখলাইন, আন্তাজ আলীরে দিলাম ধমক, হে আমারে দিলে উল্টা ধমক। কয় আমার ঘর বুলে ঠিক করতাম, আর গাঁওর মানষে বুলে মাতামাতি কররা ভাবির লগে আমার সম্পর্ক। ভাই মরছইন কয়দিন অইছে, আমি ভাবির লগে সম্পর্ক করতাম কিতা? আচ্ছা, বাড়িত যাই আজকে, আর যাইতাম আছলাম ইউনিয়নো, আর যাইতাম নায়, যাইমুগি বাড়িত অখন। সুরত ভাই, কথা কই। কইতাম যে আমার ভালা লাগি কইনা দেখতো। যাই তো তার বাড়ি। দেখি তো বাড়িত আছে নি। ভাই বা, বাড়িত নি বা? ভাই বা, সুরত আলী বাড়িত নি? কে কইরা? আমি। ও, ভাই নি? ওই। কিতা করো? ও তো আছি কোনো রকম। ও, বুঝছি। কিতা উদ্দেশ্য করি আইলে? কও চাই। উদ্দেশ্য তো অখান বা। তোমারে যে কইছিলাম আমার ফুয়ারে বিয়া করাইতাম, কইনা দেখতায়, কইনা দেখছিলায় নি? কইনা? কইনা তো দেখছি না। এখন আমার কাছে একটা পয়েন্ট আছে। পয়েন্ট আছে? পয়েন্ট অইলো, আমি তো আমার ফুরি বিয়া দিছিলাম। দেওয়া বাদে আমার ফুরিয়ে বদমাস সংসার করছে। করা বাদে আমার দামান বেটা গেছিল বিদেশ, যাওয়ার পথে অ্যাক্সিডেন্টে মারা গেছে। এখন আমি চাইছিলাম আমার ফুরিগুতা ইনো শান্তি পান না, অশান্তি আরম্ভ অইছে, অশান্তি। ওই রে জ্বালায়। তখন সিদ্ধান্ত করছিলাম আইজ গিয়া আমার ফুরিগুতা গিয়া লইয়া আইতাম, আইনিয়া আমি তোমার ফুয়ার গেছে দিলাইতাম। কেনে তোমার ফুয়াগুতা খুব ভদ্র, তুমিও ভদ্র আছো, দিলাইলে হিন থাকি আমার ফুরিগুতা খুব একটা শান্তি পাইবো, সুখ পাইবো। আর আমার তো কান্দা কাছে আছে, আমি যাইতাম পারমু। আমার এক ফুরি। এক ফুরি তো বুঝছি না রে বাবা, বাবার ঘরো ভাই। ওই তো নাই। হ্যাঁ? আমার আবিতা ফুয়ার লগে তোমার ই বিয়াতা ফুরি কিলাখান দিলাইমু বা? এ কিলাখান অইবো, তুমিও কও চাই। ওখান তো তুমি কিলা কইলা, তোমার উপরে কত আশা ভরসা করি আইছলাম। আশা তো কইরা আইছো তো সুরত আলী, না, না। তো আশা। বাবার ঘরো ভাই, আমি ইখান মানলাম না। তুমি কইনা দেখা লাগতো না, আমি উকিল ধরমু নে। হাই রে বাবার ভাই, দেখরায় নি? বিয়াতা ফুরি আমার আবিতা ফুরি তার চা ফুটা খাইয়া যাও। না, না, তোমার চা খাওয়া কামি নাই। আমি আমার ফুয়ার টেনশন আছে, তুমি কইরা বিয়াতা ফুরি আমার ঘর বসাইতায়। ওরা মাইনা নেওয়া যায়নি। যাও, যাও। দেখলায়নি, দেখলায়নি। বেটারে আমি কইলাম বালার লাগি, আমার ফুরিগুতো খুব সুন্দর, বালা, ভদ্র, ফুয়াগুতো ভদ্র আছে। দেখো, এদের হাত আছে লাম্বা দেনে ঘর। তোর ঘরে কুনু বিয়া করাইবে, দেখতাম আমি, দেখতাম কি জাতর আনতো। গাছে নাই গুটা, আর বাপে সুন্দর অইরা মুতে। দৌড়, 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 দৌড়। ওই বেটি আলম। এ বেটি, ডাকলে হুনস না নি কানে? আম্মা, ডাকছিলা? দেখরাম ইনো লাকড়ি ফ্রিত আছে, তাইলে তুমি কিতা করো ঘরো? না আম্মা, ঘরো কয়টা বাসন আছে, কিন্তু যাচ্ছি। ওই ঘরো বাসন আছে, বাসন ধোয়া তাহলে খালি করে দিব। আর বারো ইতা ছিতরাইতা হোক দোনো। করমু তো আম্মা, আস্তে আস্তে করি। আস্তে আস্তে করবায়। তুমি যে ভাত লাগাইছো, আমার ফুয়ারে খাইছো না, আমারেও খাইতায়। আম্মা, খালি ইতা মাতো কেনে গো? ইতা মাত ভালা লাগে না আম্মা, তুমি মাত বদলাইয়া মাতো। ইতা মাত যুদি ভালা না লাগে, তে দরজা খোলা আছে, যাওগি। মাই গো, তোমার ফুয়া মরে তো মাই দরজা একবারেই খোলা রাখি দিছো। এখন তো আমি চাইলে যাইতাম গি পারমু, চাইলে কিন্তু যাইতাম গি পারমু না নি। যাওগি, যাইতায় গি তো চাইলাম, যাওগি। তুমি আমার ঘরো থাকলে আরো কুফা ছাড়ে না আমার ঘরো। আম্মা, তোমরা তো গিয়া আমারে আনছিলা, এখন তো কি বিদায় করে দিলাইরায়, বিষয় কিতা? আনছিলাম, আমার ফুয়া আছিল, আনছিলাম। না, আমার ফুয়া নাই, তোমারে ডাকিয়া কিতা করতাম? খাটা খাইতাম নি? দেখো, বইছে যেন বেহায়া লাখান। কইছি তো, মানে, আমার চোখর সামনে থাকি যাগি, তোরে যেন আর আমার ঘরো দেখি না। 14 বার কওয়া লাগবো। ওই, ওই। যে সংসারো যার লাগি আইছিলাম, হেও নাই, তে আর আমি কই থাকতাম? ইখান আমার হরিয়ে ঠিকউ কইছইন। যার লাগি আনছিলা, হে নাই, তে আমি কই থাকতাম? কপাল খারাপ অইলে তো ভালোই অয়। দুঃখে দুঃখে জনম গেল গো, দুঃখ খণ্ডানু না যায়। যার কপালে যা লেইখাছেন আমার দারুণ বিধাতায় গো, দুঃখে দুঃখে জনম গেল গো। দুঃখী দুঃখী বড় দুঃখী যার গাঙ্গে বাঙ্গে বাড়ি, তার চাইতে অধিক দুঃখী যেজন অল্প বয়সের আরি, তার চাইতে অধিক দুঃখী যার হইয়া সন্তান মরে, তার চাইতে অধিক দুঃখী যেজন আট কোণ পুরা সংসারে গো, দুঃখে দুঃখে জনম গেল গো। কোনটা নুনা যায়, যার কপালে যা লেইখাছেন আমার দারুণ বিধাতা। ও ভাবি, ভাবি, ইনো কিতা তুমি গাছর তলে? বাড়ি ঘর থইয়া? তুমি কেনে আইছো? তুমারে নিতাম আইছি, পাইরাম না তুকাইয়া, আস্তা বাড়ি ঘুরাইয়া পাইরাম না তুমারে তুকাইয়া। আমি কই যাইতাম ভাই? আমার তুমি তুমার বাড়িত যাইতায়, তুমার জামাইর বাড়িত যাইতায়, দেওরর বাড়িত যাইতায়, তুমি কিতা মাতো যাইতায় কই? ভাই, আমার তো কুনু বাড়ি ঘর নাই। আমার তো, আমি যারে বলিয়া আইছিলাম, হে তো আর নাই দুনিয়াত। আমি কার বাড়ি যাইতাম? কই যাইতাম? হে নাই, আমরা তো আছি। ভাই মরি গেলা করি কিতা অইলো? আরক ভাই তো তুমার আছইন। আও চাইন, আও বাড়িত আও, আও, আও বাড়িত আও। আইও। ভাই, আমি যাইতাম না। আইও। আমারে তুমি আইও ভাবি, আইও ভাবি, ভাবি, আইও। আইও। তুমি তুমার বাড়িত যাইতায়। আইও, আইও, আইও। এই বাড়িত গেলে আজকে আম্মার লগে বইয়া একটা মাতমু। ভাই, কালকে 40 দিন ঘুরবো। আর কালকে বইয়া তুমার একটা ডিসিশন আমি নিমু। ভাই, তুমি তো আমারে আইছো নিতায়, ভালা কথা। কিন্তু আমার তো একটা জিনিস মাথার মাঝে ঘুরার। আমার তো জামাই নাই। আমার জামাই মরছে 40 দিন অইছে। এখন 40 দিন ফুরছে না। যাই হোক, এখন তুমি যে আমারে নিতায় আইছো, আমি কার আশায় যাইতাম ইনো? কে আমারে সিকিউরিটি দিব? আমার সারা লাইফর সিকিউরিটি কে দিব? আমার কথাটা হুনো, আমি তো আছি, তুমার সিকিউরিটি আমি দিমু। কালকে তো ভাইর 40 দিন ফুরবো, কালকে বইয়া আম্মার লগে একটা ফাইনাল ডিসিশন তুমার আমি ব্যবস্থা নিমু, নিমু। তুমি আমার রিক্সে আও, আমার রিক্সে থাকো। আও, চলো, আমি তুমার লাইফ সিকিউরিটি নিমু। ও আম্মা, আম্মা গো, আও, আম্মারে পাইমুনে পরে, তুমি ঘরো যাও, আও ঘরো। ভাবিরে তো আনিলাম। একটা কথা মনে মনে দিলাইলাম। পরের প্রশ্ন দায়িত্ব নিব। না, না। আর দেরি করা যাইতো না, এখন আম্মারে ডাক দিয়া কওয়া লাগবো। না হইলে হইতো না। ও আম্মা, আম্মা, বাবা, আও গো। কিতা অইছে বেটা? চিল্লাইরা কেনে? চিল্লাইছি না, তুমারে ডাকছি। আমার জরুরি একটা কথা তুমার লগে মাতার আছে। তুমারে না কইলেও অর না। এই কথাটা কওয়া আমার দরকার। কিতা বেটা জরুরি দরকার কইলা? আর কুনু ভুল সিদ্ধান্ত নিস না রে বাবা। আম্মা, ভাবি তো অখন বিধবা। ভাবির গাছও নাই, কুন্তা নাই। ভাবি তো অখন অসহায়। অখন আমি চাইছলাম, মনে মনে একটা খেয়াল করছিলাম, ভাবিরে আমি বিয়া করিলিতাম। তুমি কিতা কও গো আম্মা? কিতা কইরে বেটা, ইতা আবুল তাবুল? তোর মাথা উতা ঠিক আছে নি? আমার ফুয়া বড়গু হারাইছো রে, তোরেও কিতা হারাইতাম তোর খেয়াল? আম্মা হুনো, মরণ, মৃত্যু যা আছে, ইতা সব আল্লার এখতিয়ার। আল্লাহ চাইলে আমারে অউ অবস্থায়ও নিতা পারে। খালি যে বিয়া করলে যে মরি যিমু এমন কুনু কথা নায়। অখন ই যে বেচারা একবারে অসহায়, মুখেদি চাওয়া যায় না, বুঝছো নি? এই বেচারারে একটা আওলা লাগার দরকার মাই। তুমি আর অমত কইরো না, ভাবি কয়, ভাবিরে ডাক দেও, ভাবিরও মত লও। তুমি মানিলাও গো আম্মা, বুঝছো নি? আইজ যদি অউ মহিলার জাগাত আমার বইন অইতো, তে তুমি কিতা করলায় নে? আইজ আমার বইন যদি অউ পজিশনো যাইতো, তে আমার বইনর মনর মাঝে কিতা আইলো নে? ইটা তো বুঝরায়, তুমি তো একজন মহিলা গো আম্মা, বুঝছো নি? মহিলা মহিলার দুঃখ বুঝতো। অখন আমি যেহেতু পুরুষ অইয়া ভাবির দুঃখটা বুঝরাম, তুমি একটু বুঝার চেষ্টা করো। সোনা ভাই নু, তুমি ভাবিরে ডাক দেও, ভাবির মত লও। দেখো, ভাবি যদি রাজি অইন, আমি ইনশাআল্লাহ ভাবিরে বিয়া করিলিমু, আর ভাবিরে ইমেলা অসহায় থাকতে দিতাম না। বন্ধ করো, বন্ধ করো, ঠিক আছে, আমি ডাক দিরাম বৌমারে। বৌমা, ও ভাই, আও চাইন গো মাই। আইরাম। ও ভাই, আও, তুমার দেওরে ডাকরা। কিতা ভাই? কুনু বউ। ও ভাই, ও তুমি। ভাবি, তুমারে ডাকছিলাম আমি, আম্মায়ও ডাকছইন, দুই একটা কথা কওয়ার। কিতা ভাই? আম্মায় কইবা নে, কিতা আম্মা? আম্মার মুখ তনে নিলাম। আমি ডাকছিলাম অখানো, আমার ফুয়ায় আমার ভুল শুধরাইয়া দিছে। তো যদি আমার এগু ফুরি অইতো, তেউ যদি অমল অইতো, তে আমি কিতা করলাম নে? তুমারে বউত অত্যাচার করছি, বকাবকি করছি। ইতা গো মাই মনো কিছু ধরিও না। না, না, আম্মা, ইখান আমি কিছু মনো তো আমি চাইরাম এখন কে আমার ঘরর ফালা আবার ঘরো লাগাইলাই। আমি চাইরাম আমার ফুয়ার লাগি তুমারে রাখিলাই। তুমি কিতা কও, তুমার মত আছে নি? ই কিতা কইন আম্মা? আমি ইলা হুট করি সিদ্ধান্ত নিতা পারতাম না আম্মা। ভাবি, বুঝাবুঝি বাদ দেও, যেখান অইবার অইগেছে। অখন আমি তুমারে তো একটা কথা দিছলাম যে তুমার লাইফ সিকিউরিটি দিতাম। তে আমি এমন বাটে দিরাম, তুমারে আমার জীবন সঙ্গী বানাইতাম চাইরাম। বুঝছো নি? একেবারে জীবনর লাগি লাইফ সিকিউরিটি তুমার দিলাম। অখন তুমি ভাবি আর অমত কইরো না, আম্মারেও কষ্ট কষ্ট করি রাজি করছি, বুঝছো নি? অখন তুমি যদি অমত করো, তে অখন কও চাইন আমি কিতা করতাম? আমার আর কুনতা করার আছে নি? তুমার লাগিও তো আমি বউত চেষ্টা করলাম, তুমারে রাখতামও চাইরাম, অথচ আমি রাখবার লাগি আমার আম্মারে আমি বুঝাইরাম, বুঝছো নি? অখন ভাবি তুমি একটু মত দিলাও। হ্যালো? ও বেটি মাই, হ্যালো? জি আব্বা। তাহলে এসে দিই। আচ্ছা। আসসালামু আলাইকুম তাহলে। ওয়ালাইকুম সালাম, ভালা আছো নি? জি, জি, আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। ও বেটি, আইও, আমরা যাইতাম গি গো মাই। কই আব্বা? পাগল না, জি না, আমরা যাইতাম গি, আর টাইম নাই, বুঝছো না, আমার ফুরি আইছি নেওয়ার লাগি, বহুত কষ্ট অইছে আমার ফুরি গুতা। নেই গি, একটা দিন আমার অনো থাকো, আর নেই গি আমি। হুনো তাহলে একটা কথা। আপনি ওখানে ভাবি, আমরা ঘরর মানুষ। আমার ঘরর বউ, আমি দিতাম না। বুঝছেন নি? ভাবি তো আমরা ঘরর মানুষ। ভাবিরে নিতায় গি ঠিক আছে, ভাবি যাইতা, আমরাও দিলাইলাম। অখন আমি একটা সিদ্ধান্ত নিছি কিতা লই, বুঝছেন নি? আপনি আমি ভাবিরে আমার সারা জীবন আমার বাড়িত রাখি। পুতরা, ইতা কিতা মাতরায়? আমি তো ইতা কিচ্ছু বুঝরাম না। ইতা কিতা মাতরায় তো আমি কিন্তু লাইনো হয় না। আপনি কিচ্ছু কউক্কা আমারে। বুঝরায় না নি? জি না। আমার এক ফুয়া গেছে গি তো কিতা অইছে, আর এক ফুয়া আছে, আমি চাইরাম আমার ঘরর বউ, আমি আমার ঘরো রাখিলতাম, আমার ফুয়ার লাগি। না, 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 আর বিয়া না। আমার ফুরি এক বিয়া দিছি, দ্বিতীয় বিয়া আমি আর দিতাম না, আমি নিমুগি। ইনো সুখ অইছে না, আর অইতো নায়। আর ইনো দুজখো থাকবো, আমি নিমুগি আমার ফুরি, আমি ইনো রাখতাম নায়। মানুষর সবসময় একলা খানি যায় না। আমি অতটুকু বুঝছি, আমার ফুয়ায় আমারে বুঝাইছে। আজকে আপনার ফুরির জাগা যদি আমার ফুরি এগু অইতো, তো আমি কিতা করলাম নে? ভুল বলতে মানুষরই অয়। ভুল তো অয়, ঠিক আছে, আপনে যেবলা সিদ্ধান্ত একটা নিছইন, ইগু কিতা করতাম আমার ফুরির লগে হালকা দেখি কিচ্ছু করা যায় নি। দেখিলাম, সমস্যা নাই, ফুরির লগেও বুঝিলাম। তালই সাব, ভাবির লগে আর কিতা বুঝতা, ভাবি তো আছইন ইনো। আর বুঝাবুঝি বাদ দেও, আমার ঘরর জিনিস ঘরো থাকি যাক যেন, বুঝছইন নি? আর কাম নাই কুনানো যাওয়ার। তুমাতাইনর কথায় আমার বুঝ অইতো নায়, আমার ফুরির লগে বুঝি, দেখি আমার ফুরির মন থাকি কিচ্ছু কয় নি। এই বুঝার চেষ্টা করো, আমি চাইরাম না আমার বউ বুঝে। আমি বুঝার চেষ্টা ইনো নাই, ইনো বিলকুল কিচ্ছু নাই। আমি আইছি আমার ফুরি নিতাম গি, আমি যে দামান্দর গেছে দিছলাম বিয়া, একটা দুর্ঘটনায় আমার দামান গুতা মারা গেছে, ফিরিস্তার মতন আমার দামান আছলো, কিন্তু দামান মরা বাদে ইনো আমার ফুরি অশান্তি আরম্ভ অই গেছে। আপনে বউত কথা অকল কইছইন, আমি নিজর চউখে আই আমি দেখতে গেছি আমার ফুরির অশান্তি। এ বেটি মাই, তুমার মত কিতা, যাইতায় নি আমার লগে? ওই আব্বা। যে তুমি চলো, উঠো। তালই। আর তালই নাই। আম্মায় যে কইছে আমি যাই গি। আমার আম্মার কথাটা আপনে রাখতা নায়। জি না, রাখা উকা নাই। উঠো, উঠো। হ্যালো, উঠো। আম্মা জি। উঠো। আব্বা, আচ্ছা, আমি কই দিতাম? কিতা অইলো? আমি কই দিতাম বা? বাড়ি? আব্বা, আমি যাইতাম না, তুমি যাও গিয়া। ই ঘরর মাঝে আমার জামাইর অস্তিত্ব, আমার ই ঘর, ইটা আমার সংসার, ইটা আমার জামাইর সংসার, আমার জামাইর অস্তিত্ব, আমার জামাইর অস্তিত্ব আমি কই দিতাম আব্বা? আব্বা, তুমি যাও গি, আমি যাইতাম না। আর আমার হরিয়ে যে কথা কইছইন, ওটা তো আমি রাজি আছি আব্বা, কারণ মানষর বিয়া অয় একবার, আমিও সংসার পাইছি, আমি চাই না আর ই সংসার থাকি বারোই যাইতাম, আমি চাই ও ঘরো থাকি যাইতাম। তবু তো আব্বা আমার জামাইর অস্তিত্বটা আমি ধরে রাখতাম পারমু। তানরে যদি নাও দেখি, তানর কিছু জিনিস দেখে তো আমার মনটা আমি আত্মাটা জুড়াইতাম পারমু আব্বা। আব্বা তুমি যাও গি, আমি যাইতাম না। আমার হরিরে কইয়া যাও তুমি, যে আমারে তুমি তার গেছে ফেরত জীবন লাগি দিলাইছো, আমি যাই না। আচ্ছা গো মাই, তুই যেবলা সিদ্ধান্ত নিছত কি, আমি আর কিতা করমু? তুই সংসার করতে, আর তোর দেওরর লগে সংসারটা করতে, করিলাও, আমার কুনু বাধা নাই। তোর সুখে সুখ করতো গো মাই আমার, বুঝছস নি? তোর মুখা চাইয়া আমি আর বিয়া করলাম না, দ্বিতীয় বিয়া। তুমার অশান্তি দেখিয়া আমি চাইছিলাম ইন থাকি নিতাম গি তুমারে। আব্বা, মানুষর জীবনে, জীবন যাইতে অইলে সুখ দুঃখ তো আব্বা থাকবোই। এর লাগি তো আব্বা সংসার ছাড়িয়া যাওয়ার তো কুনু মানে অয় না আব্বা। যেহেতু তারা চাইরা, তারা যেহেতু রাজি, ইনো আমি আর কিতা, আমি তো তুচ্ছ। আচ্ছা। কই আমার তো পুতরা বেটা কই? পুতরা বেটা? ও ভাই, আউকা। কিতা তালই সাব? আমি তো সিদ্ধান্ত একটা করি লিছি, আমার ফুরি গুতা নিতাম গি। তখন আমার ফুরিয়ে সিদ্ধান্ত করি লিছে, আপনার অনো থাকতো। এখন আমার ফুরির সুখে সুখ, আমার তার সুখে অইলে অইতো নায়। আমার ফুরির যেন সুখ অয়, অনো আমি দিতাম অইতো। এখন আমার ফুরিয়ে জানে আর আপনে জানেন, বুঝছইন নি? আমার ফুরি গুতারে জীবনে আপনে কষ্ট দিও না। জি না, তালই সাব, ইখান কষ্ট দেওয়ার তো বড় কথা না। তানরে তো আমি পয়লা কইছি, ভাবির অকল রিস্ক, দায় দায়িত্ব আমি নিমু। কইছিলাম না নি ভাবি আপনারে? এখন যেহেতু ভাবিও রাজি অই গেছইন, ইনশাআল্লাহ আমি যতদিন বাইচা আছি, ভাবি আমার লগে থাকবা। কিতা কও আম্মা? ওই বেটা, আমি তো কইছিলাম ও ফুরি রাখিলাই। আপনার গেছে আমি দুঃখিত আছি, আপনার লগে আমি জেঙ্গে মাতি লাইছি, আপনে আমারে জো কইরা দিও আপনে, না, বুঝছো নি? সমস্যা নাই, এটা স্বাভাবিক, কওয়াই ওরা আর আগে। আম্মায় মনে হয় আপনারে কুনতা কইছে। জি না, জি না, আমার মনো কিচ্ছু না, আমি দিলাম আমার ফুরি গুতারে আপনারে তুলিয়া, বুঝছইন না, আমার ফুরির সুখে সুখ, বুঝছইন না, আর কিচ্ছু কইলাম না আমি। আচ্ছা, তা বুঝছইন নি? তাহলে সে আপনে কান্দইন না জানো, কান্দইন না জানো। ভাবি দেখবা শান্তি থাকবো আমার গেছে, অসুবিধা না, আল্লাহ। আচ্ছা গো মাই, তে আমি যাইগি, বুঝছইন না, আর খাইয়া যাইবা নি? জি না, আমি গরু থই আইছি, বুঝছইন নি, গুন চাইরা থই আইছি, আমি আইছি খুব পেরেশানির মাঝে ইয়া, আমার পুরা সুখ, খাইমু আর দিন আইয়া। যাইগি, ভালা থাকউক্কা। ওকে। আসসালামু আলাইকুম, প্রিয় দর্শক। রাসেল ভাই, আসলে আমরা যে আজকে নাটক করছি, এটা রাসেল media YouTube channel থেকে। আর কথা হইছে কি, আর এরকম প্রায় মানুষের জীবনে ওরকম কাহিনীটা ঘটে, হয়তো বা আমরার ভুল ত্রুটি হইতে পারে, ক্ষমার দৃষ্টিতে দেখবা, কারণ আমরা হইলাম ছোট ছোট মানুষ, ইনো আসলে আমরা কেউ ওই দক্ষতা নাই। কিছুটা আপনারা থাকি পাইছি, অর্জন করছি, আর আপনারা মানে কমেন্টের মাধ্যমে জানাই দিবা যে আমরা কোনো ভুল আর কোনো সংশোধন করা লাগবে। ওকে, আল্লাহ হাফিজ। আসসালামু আলাইকুম। আসসালামু আলাইকুম।